హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సివ్ విత్ కవిత. సో ఈరోజు వీడియో ఏంటంటే, చాలామంది నాకు డైలీ కామెంట్స్ చేస్తున్నారు మిషన్కి ఆయిల్ ఎలా వేసుకోవాలి, అలాగే థ్రెడ్ మొత్తం పూసగా వస్తుంది, థ్రెడ్ చిక్కుకుంటే ఎలా తీయాలి, ఎలా రిపేర్ చేసుకోవాలి అనేది. నేనైతే ఈ మిషన్ తీసుకొని 3 years అవుతుందండి. బట్ నాకు ఇప్పటిదాకా ఒక్కసారి రిపేర్ అయితే ఏం రాలేదు. పెద్ద ప్రాబ్లం అంటూ నాకు అసలు ఏం రాలేదు. నేను దీని మీద డైలీ వర్క్ చేస్తూనే ఉంటాను. బట్ నాకు పెద్దగా మిషన్ మొత్తం టోటల్ ఖరాబ్ అవ్వడం అలాంటి ప్రాబ్లం అయితే నాకు ఇప్పటివరకు ఏం రాలేదు. బికాస్ కొంచెం నేను 5 daysకి ఒకసారి 6 daysకి ఒకసారి దానికి కేర్ తీసుకుంటాను. బికాస్ నేను ఆయిలింగ్ వేస్తూ ఉంటాను కాబట్టి నాకు ఇప్పటిదాకా రిపేర్ ఏం రాలేదు. పూస కుట్టు వస్తుంది అని మెయిన్గా అందరు అడుగుతున్నారనమాట. ఫస్ట్ మనము దారం ఎక్కించే ముందు దారం కరెక్ట్గా ఎక్కించుకొని స్టార్ట్ చేస్తే పూస కుట్టు అస్సలు రాదు. దారం ఎక్కడైనా ఇక్కడ కింద నుంచి పైకి వేస్తాం కదా, అక్కడ ప్రాబ్లం వస్తేనే పూసకుట్టు వస్తుంది ఈ మిషన్లో అనేది. అండ్ ఇక్కడ నేను ఒకవేళ కింద అక్కడ దారం చిక్కుకుంటే ఎలా తీయాలి అనేది ఇప్పుడు నేను చూపించేస్తాను. ఈ మిషన్ నాకు అంత మేజర్ పెద్ద రిపేర్ ప్రాబ్లమ్స్ ఇప్పటిదాకైతే నాకు ఏం కనిపించలేదండి. సో నేను అందుకే ఏం చెప్పాలో నాకు ఏం అర్థమవుతలేదు. సో స్టార్ట్ చేస్తున్నాను. ఇప్పుడు ఫస్ట్ ఆయిలింగ్ తర్వాత వేస్తాను. సో థ్రెడ్ మొత్తం చిక్కుకుంటే ఎలా తీయాలి అనేది నేను ఇప్పుడు చూపించేస్తాను అనమాట. ఇక్కడ మెయిన్గా మనం ఇలా పైకి అన్నప్పుడు ఇక్కడే మనం మొత్తం టోటల్ రిపేర్ చేసుకోవచ్చు. ఒకసారి ఒక 2-3 times కనుక మనము చూసి అన్నీ తీసి పెడుతూ ఉంటే మనకి అర్థమైపోతుంది. సో జూమ్ చేసి చూపించాను మీకు క్లియర్గా కనబడడానికి. అండ్ మెయిన్గా ఇక్కడ బాబిన్ పెడతాం కదా, అక్కడ బాబిన్ దగ్గర థ్రెడ్ మనకు ఒకవేళ మొత్తం చిక్కు పడితే ఎలా తీయాలి అనేది అక్కడ క్లీన్ చేసుకోవడానికి. అండ్ అలాగే థ్రెడ్స్ కూడా మొత్తం జామ్ అయిపోయి ఉంటుంది కదా, అండ్ డస్ట్ కూడా జామ్ అయిపోయి ఉంటుంది కదా. సో అలా 2 pins ఉన్నాయి కదా బ్లాక్వి, అవి సైడ్స్ కనేసుకొని మనం ఇలా 2 parts తీసేసుకోవచ్చు అనమాట. ఇలా సపరేట్గా అలా తీసేసుకొని దాని తర్వాత మనము డస్ట్ మొత్తం లోపల క్లీన్ చేసేసుకోవాలి. మీ దగ్గర ఏదైనా బ్రష్ ఉంటే బ్రష్ తీసేసుకోవచ్చు, బ్రష్తోని మనం క్లీన్ చేసుకోవచ్చు. ఆర్ఎల్స్ ఇలా చేతితో కూడా మొత్తం తీసేసుకోవచ్చు. ఇలా క్లీన్ చేసుకోవచ్చు అంతే. ఇక్కడ ఇంకెంత పెద్ద మేజర్ ప్రాబ్లం అంటూ ఏం రాదు ఈ మిషన్కి. అండ్ ఎంబ్రాయిడరీ ఎలా చేయాలో, ఎంబ్రాయిడరీ చేసే ముందు కూడా ఏం చేయాలో చూపించేస్తాను ఇప్పుడు. సో ఇలా తీసాం కదా, ఇలా తీసేసుకొని మళ్ళీ యాస్టిస్ సేమ్ పెట్టేసుకొని బాబిన్ పెట్టేసుకోవడమే. పెట్టేసుకొని ఇప్పుడు మనము క్లోజ్ చేసేసుకుందాము. దాన్ని విత్ క్యాప్ ఉంటుంది కదా, ఆ క్యాప్తో క్లోజ్ చేసుకుందాము. ఇలా క్లోజ్ చేసేసుకోవడమే. అండ్ నేను ఇప్పుడు మీకు ఆయిలింగ్ చేస్తాను కాబట్టి ఇక్కడ నేను అది తీసేసాను, ఫుడ్ తీసేసాను అనమాట. నేను ఆయిల్ వేసే ముందు ఫుడ్ ఇదంతా తీసేసి ఆయిల్ వేస్తాను మిషన్కి. సో ఆయిల్ చేసే ముందు ఒక్క చిన్నది చెప్తాను, మిషన్ ఎంబ్రాయిడరీ కూడా ఎలా చేయాలి ఈ మిషన్ మీద అనేది. ఫస్ట్ ఆయిల్ వేసే ముందు బాబిన్ తీసి పక్కన పెట్టేస్తున్నాను. ఇక్కడ మనకి చిన్న క్లిప్ లాగా ఇచ్చాడు కదా, ఆ క్లిప్ని మనము కిందికని ఇలా కొంచెం అనుకుంటే మనము ఎక్కడైతే వర్క్ చేస్తాం కదా థ్రెడ్ అనేది అది లోపలికి వెళ్ళిపోతుంది అనమాట. సో మనము ఎంబ్రాయిడరీ చేసేటప్పుడు మనకి డిస్టర్బెన్స్ అవ్వకుండా ఇలా మనకి స్ప్రింగ్ ఇచ్చాడు కదా, మళ్ళీ ముందటికి అనుకోవచ్చు. ఎంబ్రాయిడరీ చేయాలనుకున్నప్పుడు దాన్ని మళ్ళీ బ్యాక్ వేసుకోవచ్చు. సో హ్యాండ్ ఫ్రీగా ఉండడము, ఎంబ్రాయిడరీ చేసేటప్పుడు రింగ్ కూడా ఫ్రీగా తిరగడం అలా ఉంటుంది. సో ఇప్పుడు మీకు చూపిస్తాను ఇట్లా ఏది లోపలికి వెళ్తుంది అనేది నేను చూపిస్తాను అనమాట. ఇప్పుడు ఇక్కడ మనము క్లాత్ పెట్టి రింగ్ పెట్టి మనం ఎంబ్రాయిడరీ చేస్తాం కదా, అక్కడ అది డిస్టర్బెన్స్ అవ్వకుండా ఏదైతే మనం బ్యాక్ అంటామో అది లోపలికి వెళ్ళిపోతుంది అనమాట.
సారీ, నాకు అది దాన్ని ఏమంటారో నాకు అర్థం అవ్వట్లేదు. సో నేను అందుకే క్లియర్గా చెప్పలేకపోయాను, సారీ. సో అంతే, ఇంకా లేట్ చేయకుండా ఆయిల్ వేసేసుకుందాము. ఇప్పుడు నేను ఎప్పుడు స్టిచ్ చేసినప్పుడు ఇక్కడ ఈ రింగ్ ఉంది కదా, దాన్ని 1 to 0 మధ్యలోనే ఉంచుతాను, ఆర్ఎల్స్ 1 పెట్టేస్తాను. మనము దాన్ని రోల్ చేసిన కొద్దికి డిస్టర్బెన్స్ అవుతూ ఉంటుంది. సో నేను 1 to 0 మధ్యలో పెడతాను. కుట్టు కూడా మంచిగా నీట్గా వస్తుందన్నమాట. పూస రాకుండా, కొంచెం పైకి కిందికి రాకుండా కరెక్ట్గా వస్తుంది. సో ఆయిల్ చేసే ముందు ఫస్ట్ మెయిన్గా ఇక్కడ మనకి పార్ట్ రిమూవ్ చేసుకోవాలి దీన్ని. సో దీంట్లో ఆయిల్ వేసేసాను నేను. ఒక 2-3 డ్రాప్స్ వేసాను అంతే. దాని తర్వాత వేసేసుకొని ఒక 1 hour తర్వాత దీన్ని క్యాప్ క్లోజ్ చేసేసుకోండి. మళ్ళీ వెంటనే క్యాప్ పెట్టేస్తే క్యాప్కి మొత్తం ఆయిల్ అంటుకుంటుంది అనమాట. సో దానికి మంచిగా లోపలికి వెళ్ళడానికి ఒక 1 hour తర్వాత క్యాప్ క్లోజ్ చేసుకోండి. దాని తర్వాత ఇక్కడ కూడా ఒక 2-3 డ్రాప్స్ ఆయిల్ వేసేస్తున్నాను. అక్కడ లోపల బాబిన్ తీసేసుకోండి, లేకపోతే బాబిన్లో ఉన్న థ్రెడ్ మొత్తం ఆయిల్ అయిపోతుంది అనమాట. అంతే. మెయిన్గా మనం ఈ టూ పార్ట్స్కి మాత్రమే ఆయిల్ వేస్తాను, నేను ఇంకా దేనికి ఆయిల్ వేయను. ఇక్కడ కూడా నేను ఇది బై ఎలక్ట్రిసిటీ దాంతోనే పెడల్ ఫుట్ దాంతోనే నేను స్టిచ్ చేస్తాను. అండ్ ఇక్కడ కొంచెం ఫ్రీగా అది రన్ అవ్వడానికి ఇక్కడ కూడా కొంచెం ఒక 2-3 డ్రాప్స్ ఆయిల్ వేస్తాను అనమాట. అక్కడ కొంచెం హార్డ్గా వెళ్తుంది అని మీకు అనిపిస్తే దాంట్లో అక్కడ మనకి వైర్ ఉంది కదా, అక్కడ వచ్చేసి ఆ ప్లాస్టిక్ దగ్గర ఒక 2-3 డ్రాప్స్ మీరు ఆయిల్ వేసుకోండి. ఏం కాదు, నేను స్టార్టింగ్లో కొంచెం అక్కడ వేయాలా వద్దా అని కొంచెం డైలమాలో ఉండే, బట్ నేను ఒకసారి వేసాక నాకు చాలా ఫ్రీగా వెళ్ళిందనమాట. ఫ్రీగా సాఫ్ట్గా నాకు స్టిచ్ వచ్చింది, ఎలాంటి సౌండ్ డిస్టర్బెన్స్ రాకుండా చాలా స్మూత్గా వెళ్ళింది. సో అంతే అండి, మేజర్ ఈ 3 దగ్గర నేను ఆయిలింగ్ వేస్తాను మిషన్కి మొత్తం టోటల్. వేసిన అట్లీస్ట్ ఒక 10 hours దాకా నేను మిషన్ ఏం స్టిచ్ చేయను అనమాట. 10 hours తర్వాత ఏదైనా వేస్ట్ క్లాత్ తీసుకొని మనం ఒక కుట్టు వేసుకుంటే ఆయిల్ మొత్తం ఆ వేస్ట్ క్లాత్కి అంటుకుంటుంది. సో ఈ వీడియో మీకు హెల్ప్ఫుల్ అవుతుందని నేను అనుకుంటున్నాను. అండ్ నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి, ఓకేనా? నాకు కామెంట్ సెక్షన్లో కామెంట్ చేసి చెప్పండి ఎలా ఉందో వీడియో. ఇంకా డౌట్స్ ఏమైనా ఉంటే అడగండి.